দেওয়া লাগবো, দেওয়া লাগবো। দে, দে, 200 টেকা তো দেওয়া লাগবো না, ডাইরেক্ট গাড়ি না। দিলা উচিত। আমি দিতাম না। আরে দিলা উচিত তুই। দে, দে। দিতাম না। দিলা উচিত না, খাটাই দিতাম না। দিতাম না, কইছি দিতাম না। হিটলারি করো নি, বগার ঘরর বগা। দেখছো তুই তোর দায় ইগু বাগিছে। গুলাম বাচ্চা আরবার আইবে না নি? মা পাওয়াইমু। দে তুই 100 টেকা দে। তুই 100 টেকা অন্তি দিয়া দেওয়া লাগবো ডাইরেক্ট মা। আমি কিতা লাগি 100 টেকা দিতাম? তোর কি খরচ নি? ও দেখলি নি বন্দুক, তুই বেটা ফুটকি বে ধাক্কা মারি বেটা উল্টে ফালাইছত। আমার কাস্টমারে কে কইছত তুই 100 টেকা দে। আর বেশি তুই মাতস, তুই 150 টেকা দিয়া দেওয়া লাগবো। হউ দেখো, হিগে দেখি বাইক আলা দিয়া সাইকেল আলা ধরিয়া ইতার লগে মাইর করের। ইগুরে লইয়াও এক জ্বালা রে বা। প্লিজ, প্লিজ, মাইর বন্ধ করো, প্লিজ। তুই দিতে নি না, না ডাইরেক্ট কইলা। এই, কিতা অইছে? তুই ইগুর কলারো ধরিয়া বইলি নাকি? স্যার, ওগুরে। কিতা অইছে ইনো? স্যার, আমি সাইকেল চড়া শিখিয়ার রে বা। আর আমার সাইকেলো নাই ব্রেক। আর তারা দুইজনে অনো লড়াই কররা। আর আইয়া সাইকেল লাগি গেছে ফুটকিত। এখন কইন 150 টেকা দিতা। এখন বুলে 150 টেকা ফাইন দেওয়া লাগে। ছি, ছি, ছি। থু, কিছু তুমি শরম হায়া রাখতে লাগে। ওই বেটা, যা, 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 তুই যা। তুমরারে ইজ্জত খুয়াইবায়। ও সাইকেল আলা গুরে যেন তুই ধরিলে 150 টেকার লাগি। ওই, ওই, এর দে হগুর হর ইয়া ডাইরেক্ট বাড়ির পর্যন্ত খেদে লইয়া গেছে। হুন বেশি না তুই।